މާލެ ސަރަހައްދަށް ކުރިމަތިވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައިން ހައްލެއް ހޯދުމަށްޓަކާ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން އުފައްދަވާ އެ ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން ސަރުކާރުން އަންނަނީ ހައުސިން ޔުނިޓް ތަރައްގީކުރުމުގެ މަސައްކަތް ކުރަމުން. މިގޮތުން 32 ޓަވަރުގެ މަސައްކަތް އެފްޑީސީން ކުރަމުން އަންނައިރު މިއަދު މިވަނީ ނޫސްވެރިންނަށް މަސައްކަތް ކުރިއަށް ގޮސްފައިވާ ހިސާބު ދައްކާލާފަ. ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންގެ އަމާން އުދަރެސް ފްލެޓްތަކުގަ ހިމެނޭ 32 ޓަވަރުގެ ފައުންޑޭޝަންގެ މަސައްކަތް ނިމި އިތުރު މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. އަދި އެއް ޓަވަރުގެ ސްޓްރަކްޗާގެ މަސައްކަތް އެއްކޮށް ނިމިފަވާއިރު، ހަ ޓަވަރެއްގެ ސްޓްރަކްޗާގަ 10 ފަންގިފިލާޔާ ހިސާބަށް މަސައްކަތް ނިމިފަވާކަމަށް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން އެފްޑީސީން ބުނޭ. ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވަމުން އެފްޑީސީގެ ބިޒްނަސް ޑިވެލޮޕްމަންޓް އެންޑް ކޯޕަރޭޓް އެފެއާޒް މެނޭޖަރ އަޙްމަދު ޝަމޫލް ޢަބްދުﷲ ވިދާޅުވީ، މި ފްލެޓްތަކުގެ މަސައްކަތް ހަލުވި މިނެއްގަ ކުރިއަށްދާ ކަމަށް. މިދިޔަ ހަފްތާގަ އަޅުގަނޑު މިވަނީ އެއް ޓަވަރުގެ ފުލް ސްޓްރަކްޗާ އެއްކޮށް ނިންމާލައިފަ. ދެން އެ ޓަވަރުގެ މި ފިނިޝިންގެ އަމަލީ މަސައްކަތްތައް ވެސް މިހާރު މިދަނީ ކުރިއަށް. ދެން އަޅުގަނޑުމެންގެ އަމާޒަކީ ހަމަ މި ކުރިން ވެސް އަޅުގަނޑުމެން މި މަޝްރޫއު ފެށި ޓައިމްލައިނާ އެއްގޮތަށް ޕްރޮޖެކްޓް ޑެލިވަރ ކުރުން، އެ 32 ޓަވަރު ޖުމްލަ 4000 ހައުސިން ޔުނިޓް. މި ފްލެޓްތަކުގެ މަސައްކަތް ކުރުމަށް ބޭނުން ކުރަނީ އެންމެ ފަހުގެ ވަސީލަތްތައް ކަމަށް އެފްޑީސީން ބުނޭ. އެގޮތުން ކޮންކްރީޓް މަސައްކަތުގަ ބޭނުންކުރާ ރީއިންފޯސްޑް ސިމެންޓް ނުވަތަ ކޮންކްރީޓްގެ ސަބަބުން އިމާރާތް ވަރުގަދަ ވާނެ ކަމަށް އެ ކޯޕަރޭޝަނުން ފާހަގަކުރޭ. އަމާން އުދަރެސް ފްލެޓްތަކަކީ މިހާތަނަށް ސަރުކާރުން ހިންގި ހައުސިން މަޝްރޫއެއްގަ އެންމެ ޖާގަ ތަނަވަސްކޮށް ތަރައްގީކުރާ މަޝްރޫއުކަން އެފްޑީސީން ފާހަގަކުރޭ. އަދި މީގެ ކުރީގެ ހައުސިން ސްކީމްތަކުގަ ދިމާވި ބައެއް މައްސަލަތައް މި ފްލެޓްތަކުގަ ދިމާ ނުވާނެހެން މަސައްކަތް ފަރުމާކޮށްފައިވާކަމަށް އެފްޑީސީން ބުނޭ. އިމާރާތް ފަރުމާ ކުރުމުގަ ފާއިތުވި މަޝްރޫއުތަކާ އަޅާ ބަލާއިރުގަ ދިމާވެފަ ހުރި ބައެއް ކަންތައްތަކަށް ހުންނަން އެޑްރެސް ކުރެވިފަ. އެގޮތުން އެންމެ ބޮޑަށް ފާހަގަކުރެވިފައި އެއް ކަންތައް އެއީ ބަލިމީހުން އުފުލާ ބޭލުމުގެ ކަންތައްތައް. އެ ކަންތައްތައް ވާނެ މީގެ އެކޮމޮޑޭޓް ކުރެވިފަ. އެގޮތުން އެއް ސްޓްރެޗަރ ލިފްޓް ވާނެ ކޮންމެ ޓަވަރެއްގެ ހިމެނިފަ. އޭގެ އިތުރަށް ކޮންމެ އަނެއް ސިޑި ގޮޅިއެއްގަ ވެސް މިވަނީ ސްޓްރެޗަރއެއް ބާލަން ޖެހިއްޖެ ހާލަތެއްގަ ބޭލޭނެހާ ޖާގަ އެޔަށް އެކުލެވިގެން ވާނެ. އެފްޑީސީން ބުނީ އެހެން މަޝްރޫއުތަކާ ހިލާފަށް ސަލާމަތީ ގޮތުން ވެސް މުހިއްމު ކަންކަން މި ފްލެޓްތަކުގަ ޤާއިމްކުރެވިފައިވާ ކަމަށް. އެގޮތުން ކޮންމެ އެޕާޓްމަންޓެއް އާންމުންނަށް ހަވާލު ކުރާއިރު ފަޔާ ބްލޭންކެޓަކާ އަލިފާން ނިއްވާ ފުޅިއެއް ހުންނާނެ ކަމަށް. އަދި މި އެޕާޓްމަންޓްތަކުގެ ދޮރުތަކަކީ ފަޔާ ރޭޓެޑް ދޮރުތަކެއް ކަމަށް އެ ކޯޕަރޭޝަނުން ބުނޭ. ރާއްޖޭގެ ހައުސިން ސްކީމެއްގެ ފުރަތަމަ ފަހަރަށް މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްފައިވާއިރު، އަލިފާނުގެ ހާދިސާއެއްގަ މި ޓަވަރުތަކުގެ މައި ދޮރުގަ އަލިފާން ހިފުމަށް ގާތްގަނޑަކަށް 30 މިނެޓު އަދި ސިޑި ގޮޅީގަ ހުންނަ ދޮރުތަކުގަ އަލިފާން ހިފުމަށް ގާތްގަނޑަކަށް 90 މިނެޓު ނަގާނެ ކަމަށް އެފްޑީސީން ބުނޭ. މީގެ ސަބަބުން ޓަވަރުތަކުގަ އަލިފާނުގެ ހާދިސާއެއް ހިނގާފިނަމަ، ރައްކާތެރިކަމާއެކު މީހުން ނިކުތުމަށް އެކަށީގެންވާ ވަގުތު ލިބޭނެކަން އެ ކޯޕަރޭޝަނުން ފާހަގަކުރޭ. އަމާން އުދަރެސްގެ ޓަވަރުތަކުގެ ތެރެއިން އަށް ޓަވަރެއްގެ މަސައްކަތް މިއަހަރު އެއްކޮށް ނިމޭނެ ކަމަށް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނުން ބުނޭ. އަދި މުޅި މަޝްރޫއުގެ މަސައްކަތް އަންނަ 2026 ވަނަ އަހަރުގެ ފަހުކޮޅު ނުވަތަ 2025 ވަނަ އަހަރުގެ ކުރީކޮޅު އެއްކޮށް ނިމޭނެ ކަމަށް އެ ކޯޕަރޭޝަނުން ލަފާކުރޭ. ސަރުކާރުން ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން ތަރައްގީކުރާ 4000 ހައުސިން ޔުނިޓްގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށްދާ ކަމަށް އެފްޑީސީން މައުލޫމާތު ދެއްވާ. މިއަދު ނޫސްވެރިންނަށް މި ފްލެޓްތަކުގެ މަސައްކަތް ކުރިއަށްދާ ގޮތް ދައްކާލާފަ ވާއިރު، މިއަހަރުގެ ނިޔަލަށް މީގެ ތެރެއިން ބައެއް ފްލެޓްތަކަށް ނިންމާ އަމަލީ މަސައްކަތް ނިމިގެން މީހުންނަށް ވަދެވޭވަރު ވާނެ ކަމަށް އެފްޑީސީން މައުލޫމާތު ދެއްވާ. މިވަގުތު ހުރިހާ ފްލެޓްތަކެއްގެ 32 ޓަވަރުގެ މަސައްކަތް ކުރިއަށް ދާއިރު، ހުރިހާ ފްލެޓްތަކެއްގެ ވެސް ފައުންޑޭޝަންގެ މަސައްކަތް ނިމިފައިވާ ކަމަށް އެފްޑީސީން މައުލޫމާތު ދެއްވާ. މަރިޔަމް ވަފާ، ޕީއެސްއެމް ނިއުސް.